안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 코골이 때문에 이제 고생하시는 분들이 있고, 주변 사람들이 힘들어하죠. 본인도 좀 힘들 수도 있고, 그래서 이 치료를 하고 싶다. 이 코골이가 흔하다고 해서요, 치료가 쉽지는 않습니다. 코골이는 여러 가지 이제 복합적인 원인으로 생길 수 있습니다. 그래서 치료가 쉽지 않은데요. 코골이 수술 들어보셨을 거고, 양압기 치료 들어보셨을 테고, 또 구강내 장치라고 이 치아에 뭔가 끼는 이런 장치도 있습니다. 자, 이런 치료를 해서 잘 되면 참 좋겠죠. 우선 수술을 해서 아주 성공적으로 코골이를 치료하시는 분들 있습니다. 대개 이제 그런 분들은요, 편도가 큰 분, 그 다음에 이제 코막힘이 심한 코 구조를 가지고 계시는 분들이 있습니다. 이런 분들 같은 경우에는 그런 구조적인 부분을 해결해주면 큰 부작용이나 합병증 없이 코골이를 잘 치료할 수 있습니다. 한편 너무 뚱뚱하신 분들, 혀가 엄청 두꺼운 분들, 또 이제 아주 마르셨는데 이 아래턱이 작거나 이런 분들은 사실 이제 수술만으로 아주 만족할 만한 성과를 항상 얻을 수 있는 건 아닙니다. 그러니까 예를 들어 수술한 자리에 불편감도 있을 수 있고, 수술하고 나서는 처음에 이제 잘 못 드시니까 체중이 많이 줄거든요. 그래서 이제 코골이 호흡이 많이 좋아지는 면도 있는데, 시간이 지나서 다시 살이 찌게 되면 또 코골이 호흡이 나타나는 경우도 많습니다. 그래서 수술로 도움을 받는 분들도 있지만 그렇지 않은 분들도 있고, 말하자면 실패하는 경우죠. 그래서 이제 수술을 결정하기 전에 나의 그 체형이나 기도 구조나 이런 것들이 이제 수술에 적합할지 잘 따져보시고, 또 부작용에 대해서도 물어보시고, 또 2명 이상의 의사를 만나서 내가 치료 수술을 받는 것이 적합한지, 어떤 수술 방식이 좋을지에 대해서 충분히 알아보시고 하시는 게 좋습니다. 왜냐하면 수술이라는 거는 한 번 하고 나면 되돌릴 수 없기 때문에 그렇습니다. 그 다음으로 이제 구강내 장치라고 해서 치아에 틀니 같은 걸 만들어서 끼는 방법이 있는데요. 이 경우도 효과적인 경우가 있습니다. 우선 코골이 목이 경한 경우에, 심하지 않을 때, 그리고 아래턱이 많이 뒤로 들어가 있는 분들, 그리고 아래턱이 많이 움직일 수 있는 분들, 이 턱관절에 문제가 없는 분들은 이제 구강내 장치가 도움이 될 수 있고요. 다만 코골이 목이 너무 심한 분들은, 예를 들어 시간당 한 25에 30배 이렇게 넘어가면 구강내 장치로 만족할 만한 효과를 얻기 힘듭니다. 아래턱을 내미는 정도를 많이 하면 또 문제가 생기기 때문에 그렇고요. 그래서 나한테 맞는 그 상황을 보고 이제 구강내 장치도 선택하실 수 있고, 이게 일체형이 있고요. 또 2개로 분리되어 있는 게 있는데, 일체형은 또 이제 좀 저렴하고 만들기 쉬운 이제 장점도 있지만, 좀 답답합니다. 끼고 있으면. 또 이제 분리되어 있는 형태는 좀 자유로운 면이 있는데, 이게 좀 비용도 고가고, 또 경우에 따라서 이제 턱관절의 불편이라는 게 좀 더 심해질 수 있습니다. 어쨌든 이 경우에도 좀 상당한 비용이 들고, 그리고 오래 이제 하다 보면 턱관절에 장애가 생기거나 치아가 아플 수도 있습니다. 그래서 이제 그걸 잘 골라야 되겠죠. 나 구강내 장치라는 거 했는데, 내 친구는 효과 봤다는데 나는 효과를 못 봤다. 그분들은 이제 코골이 목이 심해서 그럴 수 있습니다. 그 다음으로 이제 양압기 치료가 있는데요. 양압기 치료는 이제 가정용 의료기기 양압기를 이제 요즘은 이제 건강보험으로 임대를 해서 쓸 수 있습니다. 빌려서 내가 집에다 놓고 쓰시는 거고요. 양압기 치료는 상당히 이제 안전하고 효과적입니다. 그래서 많은 분들이 도움을 받으시는데, 물론 양압기도 이제 실패하는 경우가 있습니다. 우선은 그 사람에 맞는 치료 압력을 정하는 게 좀 필요한데요. 압력이 너무 높거나 낮으면 답답하거나 치료 효과가 없을 수 있죠. 그래서 양압기 이제 압력 처방 검사라는 거를 해서 양압기 처방 받는 게 가장 좋습니다. 근데 이제 검사를 또 한 번 더 해야 되고, 또 비용 문제도 있고, 대개는 이제 비용보다는 이게 건강보험이 되니까 비용은 크게 문제가 안 되고, 이제 시간을 내기가 좀 어렵다든지, 또 이제 검사실이 이렇게 이제 대기가 많은 경우에는 바로 이제 양압기 압력 검사를 못 받는 경우도 있습니다. 그래서 이제 양압기 압력 검사, 압력을 이제 맞추는 것도 좀 성공 요인이 될 수 있고요. 나한테 맞는 이제 양압기 마스크를 고르는 것도 되게 중요하거든요. 실제로 보면 양압기 치료에 있어서. 그리고 그 외에 다른 조건들에 대한 조정을 이제 잘 받는 것이 필요합니다. 근데 이제 양압기에 실패하시는 분들은
압력이 안 맞다, 마스크가 잘 안 맞다, 또 그분 자체가 이 주무시면서 많이 움직인다든지 몸에 뭐가 이렇게 붙어 있는 거를 아주 싫어하시는 분들이 있어요. 근데 그런 분들 같은 경우에는 이제 양압기도 시도를 하지만 또 잘 안 되는 경우도 있습니다. 그럴 땐 또 다른 방법을 찾아봐야 되겠죠. 그래서 제가 이제 코골이 수면무호흡증 치료에 이제 성공 실패 요인에 대해서 좀 말씀을 드렸는데 그 사람에 맞는 다양한 치료가 존재할 수 있습니다. 그래서 검사를 해서 얼마나 심한지 보시고 치료에 대해서는 여러 의사들을 만나서 의견을 들어보고 판단하는 것이 필요합니다. 왜냐하면 이게 이런 치료라는 건 내 몸에 일어나는 일이거든요. 내가 치료를 하지 않으면 내 몸이 손해를 보는 거고, 치료를 하는 과정에서 예를 들어 뭐 나한테 안 맞는 수술을 하면 수술 후유증은 남고 그대로 고생하시는 거고, 예를 들어 구강내 장치가 나한테 안 맞다. 그럼 비용적으로 손해도 되고 또 시간도 그렇고, 양압기도 마찬가지거든요. 그래서 충분히 알아보시고 의사에게 치료와 관련된 그런 사항에 대해서 이제 물어보시고 얘기를 듣는 건 이제 환자의 권리입니다. 예. 그런 걸 하시고 나서 충분히 생각하시고 판단해서 치료를 받으시기 바랍니다. 이상입니다.